হুজুরে ফরমাইছইন, "আমরা অইলাম জমিনো আল্লার সাক্ষী।" সুবহানাল্লাহ কইতা নানি? আনতুম, আমরা। কিয়ামত পর্যন্ত আনতুমর ভিতরে অগুরু মানুষ যারা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ আমরা পড়িলাইছি আর পড়িমু। আমরা অইলাম জমিনো আল্লার সাক্ষী। কার সাক্ষী? আল্লার সাক্ষী। আমরা যেখান কইমু, আমরার আল্লায় মানবা। কউন আলহামদুলিল্লাহ। মদিনাওয়ালার উসিলায় আমরা যেখান কইমু, আমরার আল্লায় মানবা। আর আসমানর বাসীর সাক্ষী অইলা ফিরিস্তা অকল। ওয়াল মালাইকাতু শুহাদাউল্লাহি ফিল আরদ। আর আসমানবাসীর সাক্ষী অইলা ফিরিস্তা অকল। ফিরিস্তা অকলে আসমানর ব্যাপারে যেখান আল্লারে কইবা, আল্লায় কবুল করবা। এরলাগি আল্লায় করউক না। যদি কুনু কারণে আল্লায় আমরারে স্লিপ করিলে, পাও স্লিপ অইযায়, জাহান্নামো যাওয়া লাগে, তাহলে এই যে দুরূদ শরীফর আওয়াজ যতখানো যার, আপনারা দুরূদ শরীফ পড়রা নি না, না? অউ যতখানো যার, অউ জিনিসে কাল কিয়ামতর ময়দানো আপনার আর আমার পক্ষে সাক্ষী দিবা। এরলাগি মহব্বত সহকারে পড়উক্কা, আল্লাহুম্মা সাল্লি মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। কাছে থাকি, বাংলা বুঝরা নি? কাছে যদি থাকি, দূরে থাকি, উম্মত কিন্তু আপনার। সুবহানাল্লাহ না? আরে কাছে থাকি, দূরে থাকি, উম্মত কিন্তু আপনার। হাশরের ময়দানে নবীজি ভরসা রাখি আপনার। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। আমলনামায় দুরূদ শরীফ বেশি যার, আমলনামায় দুরূদ শরীফ বেশি যার, আমার নবীজির শাফাআত আগে তার। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। তে মুহতারাম হাজিরিনে কেরাম, আমি আয়াত শরীফ তিলাওয়াত করছি, আমার আয়াতো যাই। হাদিস শরীফর মাঝে আইছে, ই মাসর আরবি নাম অইলো রজবর মাস, না নি? রজব মাসর কয়েক হাদিস আছে। আল্লার হাবিব, ইটা আপনারার ইমাম সাব অকলেও আলোচনা করছইন, আমি শুধু আল্লার হাবিবর হাদিসটা পড়িয়ার তর্জমা, দারমি শরীফর হাদিস। আমি যেটা পড়িয়ার, ইটা দারমি শরীফ জিলদ আউয়ালর হাদিস। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু থাকি রওয়ায়াত, এবং হযরতে আনাস এইন তাইন নিজে ফরমাইরা, আমি খাদামতুন নাবিয়্যা সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালাম 10 সিনিন। অর্থাৎ হযরত আনাস, আমার আওয়াজ তো অসুবিধা অর না তো? হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাইরা যে আমি অউ আনাস রাদিয়াল্লাহু তাআলা আনহু, যেইন আল্লার হাবিবর লগে 10 বৎসরর একাধারে খাদিম আছলাম। অইন্য হাদিস শরীফো আইছে যে আমি অউ খাদিম যে আল্লার হাবিবরে কুনুদিন আমি ভুল করলেও উফ শব্দ কইছইন না। এবং ভুল করলেও ইখান করলায় কেনে, অউখান কইছইন না। জুরে কউক্কা সুবহানাল্লাহ। এর লাগি রাসূলুল্লাহ অইলা আমরার নমুনা, অনুসরণ অনুকরণর ব্যাপার। অউ আনসে ফরমাইরা যে আল্লাহর হাবিবর আদত, মুহাদ্দিস অকল, উলামা অকল আছইন, মাইকো যার আওয়াজ, ঘর থাকি কিছু কিছু আলিম অকলেও হুনবা। হাদিস শরীফো যখন কানা শব্দ আয়, কাফ আলিফ নু, কানা শব্দ আয়, তখন ইনো আইম্মায়ে মুহাদ্দিসিনে লেখরা যে এর অর্থ অইলো যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর অভ্যাস, আদত মুবারক। জুরে কউক্কা আলহামদুলিল্লাহ। হযরতে আনসে ফরমাইন, عن أنس رضي الله تعالى عنه كان, কানা, বাদে কইরা قال، الله، قال النبي صلى الله عليه وسلم: اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. সুবহানাল্লাহ কইবা নি? রজবর মাস আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর চান, রজবর চান্দর প্রথম তারিখে সাহাবায়ে কেরামর আগর মাঝে এক প্রতিযোগিতা আছিল। আমরা ছোটবেলা দেখছি, এখন তো মডার্ন নানি, এখন তো অউ এর ভিতরে সারা পৃথিবী নি না, না? মাতো না, মোবাইলর ভিতরে সারা পৃথিবী, দুনিয়ায় বাট্টি অইগেছে। আর এর মাঝে আরো এক বেজাল আছে, হযরত মাওলানা মুফতিয়ে বেজাল, মুফতিয়ে ইউটিউব, এরার নাম আমি রাখছি মুফতিয়ে বেজাল। অউ এরা ফতোয়া দিয়া দিয়া মানুষরে বিভ্রান্ত কররা, আমি আলোচনা করতাম চাইরাম। আমরা ছোটবেলায় দেখছি, আপনারাও সাক্ষী অইবা, রমজান শরীফর ঈদর চান দেখলে খুশি, আগর দিন থাকি আমরা রেডি। অনেক কিছু জমা করতাম যে কাইল সকালে কে আগে গোসল করবা, গোসল করিয়া চান আগে কে দেখবা, কে আগে বাড়িত গিয়া খবর কইতা, ঈদর চান কে দেখবা, কে আইয়া খবর করতা, ইতা আছিল নি আগে? এখন ইতা নাই, এখন তো সারা ঘুমর মাঝে ঠেলাইতে ঠেলাইতে তুলা যার না। আমার মেইন পয়েন্ট যেটা অইলো যে সাহাবায়ে কেরামে দ্রুত গতিতে আল্লাহর হাবিবর দরবারো আইয়া খবর দিলা, ইটার তর্জমা আপনারা জানরা। আমি একটা পয়েন্ট আউট করতাম যে, ইয়া রাসূলুল্লাহ, রজবর চান উঠি গেছইন, উঠি গেছে না, উঠি গেছইন, সম্মানর শব্দ। হুজুরে ফরমাইলা, "اللهم بارك لنا।" তর্জমা সুজা, আল্লাহুম্মার মানা কিতা? আয় আল্লাহ, বারিক লানা, আমরারে বরকত দেও, ফি, মধ্যে, রজবা, রজব মাসো, ওয়াওয়ে আতিফা, ও শাবানা, শাবান মাসো। আবার কইরা, "ও আল্লাহ, আমরারে রজবর আউয়াল তা আখের যুদি হায়াত দিলাও আর বরকত পাইলাই, এর বাদে শাবানর মাস আওয়ার লগে লগে যুদি শাবানো হায়াত দিলাও আর বরকত পাইলাই, তে আমরারে বাল্লিগনা।" সুবহানাল্লাহ কও না। বাল্লিগনা, পৌঁছাই দিলাইও, হউ মাসো, হি মাস কিতা? রমাদান। বুলে, কেনে? আরক হাদিস, হুজুরে ফরমাইছইন, আমার উম্মতর মাঝে যে উম্মতে মাহে রমাদানুল মুবারকর লাগাল পাইলো, অথবা তার বুড়া মা বাপর মাঝে কুনু একজন পাইলো, আর রমজান শরীফর খেদমত করিয়া অথবা মা বাবার খেদমত করিয়া দুনিয়ার জমিন থাকি জন্নতি সার্টিফিকেট লইয়া যাইতো পারলো না, এরে আমি উম্মতও মানি না। বুঝরা নি বিষয়? এখন হুজুরে তো দোয়া করছইন, "আল্লাহুম্মা বারিক লানা।" লানার মানা আমরা, কিয়ামত পর্যন্ত রজব যারা পাইমু আমরা সারা রাসূলুল্লাহর উম্মতর মাঝে যারা মুমিন তারা। সুবহানাল্লাহ কইন না। রাসূলুল্লাহ চাইলে তো দোয়া করতা পারতা যে, "আল্লাহুম্মা বারিক লি", আল্লাহ আমারে বরকত দেও। আমরা দোয়াত কই না নি, "আল্লাহ যা আছে সারা আমারে দিলাও", ইটা কইন তো, হাছা কইন। পয়লা কইবা, "আমারে দেও", বাদে কইবা, "আমার ভাইসাবরে তুলা দিও।" কিন্তু পয়লা কইমু, "আল্লাহ আমারে দেও।" আল্লাহর হাবিবে তো ই কথা কইছইন না। হুজুরে ফরমাইছইন, "আল্লাহুম্মা বারিক লি", আমারে দেও না কইয়া ফরমাইছইন, "আল্লাহুম্মা বারিক লানা", আল্লাহ, আমার বেফানা গুনাহগার উম্মত অকল সহ কিয়ামত পর্যন্ত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কলিমা পড়নেওয়ালা মুমিন মুমিনাত যারা, তারারে সারারে তুমি রজবর মাসর বরকত দিও। আর রজবর মাসর বরকত যুদি দিলাও, তে এর বাদে যুদি হায়াত খান দিলাও রে বা আল্লাহ, তে শাবানরও বরকত দিও। আর যুদি শাবানরও বরকত দিলাও রে বা, ও আল্লাহ, তে রমজান শরীফ পর্যন্ত পৌঁছাই দিও। বুলে, কেনে? ইখান পরে আলোচনা করিয়ার। ই নবী, যে নবীয়ে রাসূলুল্লাহ নিজর লাগি দোয়া না করি আমরার লাগি দোয়া করলা, ই নবীর প্রতি আমরার মহব্বত অইতো নি না না অইতো? আরক হাদিস, যদিও মুহাদ্দিসিনে কেরামে হাদিসর রাওয়ি সম্বন্ধে কিছু কিল ও কাল কইছইন, তামাম কিতাবর মাঝে ই হাদিস আছে। মা সাবাতা বিস সুন্নাহ কিতাবর মাঝেও আনছইন। আমি কিন্তু অসুস্থ। সাল্লাল্লাহু আলা আলাইহি, সাল্লাল্লাহু, জোরে, মুহাম্মাদ সাল্লাল্লাহু আলাইহি। নবীজির আব্বা আব্দুল্লাহ, নবীজির আম্মা আমিনা, নবীজির দুধ মা হালিমা, নবীজির রওজা মদিনা, সাল্লাল্লাহু আলা। عليه وصلى الله على محمد صلى الله عليه. তো মুহতারাম হাজিরিনে কেরাম, মা সাবাতা বিস সুন্নাহ সহ তামাম কিতাবর মাঝে আছে, রাসূলুল্লাহ ফরমাইছইন, وقال النبي صلى الله عليه وسلم، رجب شهر الله وشعبان شهري ورمضان شهر أمتي. রজব মাস আল্লাহর মাস, হুজুরে ফরমাইরা, রজব মাস আল্লাহর মাস। আর শাবান মাস রাসূলুল্লাহ ফরমাইন, আমি নবীর মাস। আর মাহে রমজানুল মুবারক অইলো আমার বেফানা গুনাহগার উম্মতর মাস। আল্লাহু আকবার। হাদিস শরীফর মাঝে আইছে, রাসূলুল্লাহ ফরমাইন, রজব মাস অইলো আমার উম্মতর হাল চাষর মাস। হাল চাষ বুঝো নি? হাল বাওয়া। শাবানর মাস অইলো আমার উম্মতে ধান রুইতা, না হয় ধান, কও না, ইগু কিতা? রোপণ করতা বা ছিটাইতা, বাইন দিতা, জ্বালা। আর রমজান শরীফর মাস অইলো আমার উম্মতর লাগি আগন মাস, অগ্রহায়ণ মাসর মাস, খালি উগ্গার ভরিয়া ধান আনতা আর উগ্গার ভরি থইতা, 11 মাস খাইতা। হুজুরে ফরমাইন, আমার উম্মত, ই রজব মাস আল্লাহর মাস কওয়া অইলো কেনে? আইম্মায়ে মুহাদ্দিসিনে লেখইন যে ই মাসর 26 তারিখ দিন গত রাইতে এক ঘটনা ঘটের। বলে, ঘটনা কিতা? বলে, আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম মানব রঙ্গে, মানব বেশে, মানুষর সুরতে আল্লাহর লগে দেখা করাত যাইরা। সুবহানাল্লাহ নাই? এরলাগি হাদিস শরীফর মাঝে আইছে, আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, রজব তারিখর 26 তারিখ দিন গত রাত্রিতে আল্লাহ রাব্বুল আলামিনে হযরতে জিবরিল আলাইহিস সালামরে ঘোষণা দিলা, "রে বা ও জিবরিল, তাআল।" কইতে পারছো? দ্রুত গতিতে তুমি জান্নাতো যাও। জন্নতর সবচেয়ে বড় ফিরিস্তা নাম অইলো রিদওয়ান। সুবহানাল্লাহ কও না। যেইন মালিক, মানে রিদওয়ান অইলা গেইটর বড় ফিরিস্তা। রিদওয়ানরে জানাই দেও, আমি আল্লায় তুমারে দিয়া খবর দিয়ার যে বেহেস্ত আমি আল্লায় বানাইছি অউ সুন্দর করিয়া, উইদ্দাত লিল মুত্তাকিন। কোরআন শরীফর আয়াত। বেহেস্ত বানাইছইন আল্লায় আমরার লাগি। মুত্তাকি কারা? যারা গুনাহ করে না, নমাজ ছাড়ে না, তার নাম অইলো মুত্তাকি। জুরে কও না সুবহানাল্লাহ। রেদওয়ানরে জানাই দেও, তাইন বেহেস্ত সুন্দর করার লাগি। কেনে সুন্দর করতা? আইম্মায়ে মুহাদ্দিসিনে লেখরা বুলে, অউ কারণে আইজ আখেরি জমানার নবী আমার, আইজ পর্যন্ত কুনু নবীরে আমি উপর মুখা উরুজ মানা উপরেদি না। উরুজর সারাংশ অইলো আল্লার লগে মোলাকাত করা। ثم دنا فتدلى فكان قاب قوسين أو أدنى، وقال الله تبارك وتعالى: ما زاغ البصر وما طغى. ও জিবরিল, জান্নাতর ফিরিস্তারে কওয়ার বাদে তুমি মালিকরে জানাই দিও, জাহান্নামো যাইও। জাহান্নামর ফিরিস্তার নাম অইলো মালিক। মালিকরে জানাই দিও যে জাহান্নামর দরওয়াজা এখন বন্ধ করা অইতো এখন থাকি। বুলে, কেনে? আর অউখান জানাই দিও, যে সমস্ত জাহান্নামো যে সমস্ত মানষর আযাব অইতে আছে, অউ সমস্ত মানষর আযাব এখন থাকি বন্ধ। সুবহানাল্লাহ কও না। চলতে আছে আযাব। এই সমস্ত মানষর আযাব বন্ধ। আইম্মায়ে মুহাদ্দিসিনে লেখইন, অউ কারণে আল্লাহ রাব্বুল আলামিনে জিবরিলরে হুকুম দিলা রে, ও জিবরিল, আমার হাবিব, হাবিবান ওয়া খলিলা, আমার অন্তরঙ্গ বন্ধু, আখেরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম আজকে সশরীরে আমার লগে দেখাত আইরা, আওয়ার সময়টা সারা দেখিয়া আইবা। আর আমার হাবিব যেনো যাইবা, অউ জাগাত আযাব যুদি অয়, এতে আমার হাবিবর দিলখানো কষ্ট অইবো। ইদিকে আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামর হাদিস, তামাম হাদিস শরীফর কিতাবো আছে, সিরতর কিতাবো আছে। যুদি সন্দেহ অয়, সিরতে হালবি বার করো, আল মাওয়াহিবুল লাদুনিয়া বার করো, শরফুল মুস্তফা বার করো, 700 হিজরির কিতাব শরফুল মুস্তফা, আল্লামা আবু সাঈদ নিসাবুরির লেখা। হযরত হাজিরিনে কেরাম, আল্লাহ রাব্বুল আলামিন, আমি ছাড়ি ছাড়ি যাইয়ার, ছাড়িয়ার কেনে আরো গফ কইলাই। ই সময়ে আমার পক্ষে সম্ভব নায়, অউ যে মেঘলা দিন, দেখইন যে বাড়ির গরুয়ে বাড়ির ঘাস, মাতো না কেনে? খায়নি? কিন্তু মেঘলা দিন সোনার চান্দে না খাইয়া যাইন না, অনো এক কামড়, হনো এক কামড়, হনো এক কামড়, হনো এক কামড়। যাইবার জাগা নাই, ছেড়ে বেহনি, নানি? তো আমি অলা ছাড়ি ছাড়ি, ছাড়ি ছাড়ি যাইয়ার, কারণ লাক্তাতর করলে আমিও, আমার তো ইলিম আমল নাই, আমিও বাক্কা সময় করি। এর লাগি ছাড়ি ছাড়ি যাইয়ার, আপনারারে বুঝাইবার লাগি। আল্লাহ রাব্বুল আলামিনে হযরতে জিবরিল আলাইহিস সালামরে অর্ডার দিলা, "ও জিবরিল, মুহূর্তর ভিতরে তুমি জন্নতো যাও।" কই যাও? আপনারা বুঝমু আছইন নি না নাই? কানো যাইতায়? বুলে, "কেনে?" বুলে, "জন্নত থাকি একটা বুরাক লইয়া আও।" আমার হাবিব অউ বুরাকো উঠিয়া আইজ উরুজ করতা, উরুজ মানে উপরেদি যাইতা, সুবহানাল্লাহ কও না। মক্কা, মদিনা, এরপরে উরুজ। চক্কর চক্কর দিয়া যা, একেবারে মসজিদে আকসা বাদে উরুজ। জিবরিল আলাইহিস সালামে আল্লাহর অর্ডারে দ্রুত গতিতে জান্নাতো যাইন, আনার কথা কয়টা? এক। তাইন গিয়া দেখইন, 70,000, 70,000 বুরাক। বুঝি না, সুবহানাল্লাহ, ইখতিলাফ আছে নি? কয়দিন আগে নু গেল, তোমার ভাই, আমার ভাই, বাপেও কয় ভাই, ফুয়ায়ও কয় ভাই, হকলে ভাই, অমুক ভাই, অমুক ভাই, জোরে জোরে। এর লাগি আওয়াজ দিও জোরে। হযরতে জিবরিলে ফরমাইন, আমি গেলাম, গিয়া দেখি 70,000 বুরাক। যার বায় চাই, এন থাকি হেইন সুন্দর। হেনে দেখলে দেখা যায়, এন থাকি হেইন সুন্দর, হেন থাকি হেইন সুন্দর, খালি সুন্দর। আর হকলর জবান থাকি বারর, "আনা হাসিন, আমি সুন্দর, আমি সুন্দর, আমি সুন্দর।" এখন জিবরিল গেছইন আনতা এক, পাইলা 70,000, কিতা করতা এখন? পরেশানির মাঝে, মুহূর্তর ভিতরে শেষ অই যার। এমন সময় চাইয়া দেখইন জিবরিলে 70,000-র কর্নারো পিছন সাইডে এক বুরাকে খালি কান্দেন। এইন কিতা কররা? কান্দিরা। আর দেখতেও তেমন বালা নায়। আমি প্রায় এক্সাম্পল দেই, কিন্তু লাইভর তো আমি এদিন ওখানো সাবজেক্ট দিছলা, কিছু মাতছি। আপনারা দেখইন যেন যে সুন্দর, আল্লায় যারারে, এগুলো মানষরে তো আল্লায় সুন্দর বানাইছইন না নি? মাতো না? না, ইটা আল্লার দোষ না। আরোগুলো মানষরে একটু মাইজলা, মাইজলা সুন্দর, আরোগুলো একেবারে আসওয়াদ, কালা সুন্দরী, না নি? কালাতে সুন্দরী কেনে? বুলে, এর মাঝে ঝিলিক দে নূরে, কও না সুবহানাল্লাহ। ঝিলিক মিলিক দে। আমরার একটা আদত আছে, আমরার ফুড়িন্তর কিছু আদত আছে। স্কুলো যাইরা যে ফুড়িন সুন্দর, একটু কালা অইলে ইগুরে, "হর নি থাকি, আমারে তো আমেরিকা বেটায় অউ লইয়া যারগি, অউ লন্ডনে গেলে লইয়া, অউ ফ্রান্স যাইয়ারগি।" ই এক বড়াই থাকে, থাকে নি না? না, ইটা অউ তখন থাকি শুরু অইছে। বাবা, এখন থাকি নায়, কখন থাকি? তখন থাকি, মাতো না, কখন থাকি? তখন থাকি। তো সুন্দর অকলর খিয়াল তো, হ্যাঁ? আজকে তো আমি সুন্দর, আমারে নিবা, হেন কইন, আমি সুন্দর, আমারে নিবা, হেন কইন, আমি সুন্দর। জিবরিলে চাইয়া দেখইন, হেন কান্দিরা একটু। তান গেছে গিয়া কইলা, "হকলে আছইন, তুমি কান্দো কেনে?" তাইন জবাব কিতা দিছইন হুনছইন নি? কইলা, "রে বা, আমি সারা থাকি অসুন্দর। আর আইজ তো আমার দিলে কর, আমি হুনছিও।" কুনু রেওয়ায়তো আনছইন হুনছি, কুনু রেওয়ায়তো কইরা দিলে কর যে আইজ আখেরি জমানার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম দুলহা সাজিবা, মিনিস্টার সাজিবা, না নি? মিনিস্টারর উপরে আর কুনু শব্দ আমি জানি না। মানে বাদশা সাজিবা, সাজিয়া আল্লার লগে দেখা করবা, অন থাকি একজনর উপরে অইয়া বইয়া যাইবা। এরলাগি আমারে তো নিতা নায়, কারণ সুন্দরর উপরে অইয়া যাইবা। হকল সুন্দর, স্বাস্থ্য বালা। এরলাগি এক হাদিস কই, দুই গালার দুই মৌলানা, আমরার দেশর এক আদত আছে না নি, কুরবানির সময় ফুয়ারে কইবা, "যাগি বেটা, কুনু সুরত ঠেলাই ঠেলাই লইয়া আইস, বাদর দিন আল্লাহু আকবার।" কইন নি না, না? অথচ খেলাফে সুন্নাহ। রাসূলুল্লাহ ফরমাইছইন, وقال النبي صلى الله عليه وسلم، سمنوا ضحاياكم فإنها على الصراط مطاياكم. সুবহানাল্লাহ না। হুজুরে ফরমাইছইন, সাম্মিনু, সুন্দর অইতো, অগুর ব্যাখ্যাত লেখলা মুথো অইতো, তাজা অইতো, বাজারর মাঝে দেখতে বড় অইতো। অগু আনো তো, আপনে যেদিন কবর থাকি উঠিবায়, সাতজন অগুর উপরে উঠতায়, গাট্টা কাট্টা সাতজন অইলে মরাই গেলে যাইতো পারবো নি? ইগু যে বেহেশতো যাইতো। সাম্মিনু দাহায়াকুম ফাইন্নাহা আলা সিরাতি মাতায়াকুম। সুন্দর গরু অইতো, দেখতে বালা লাগতো, সাতজন উপরে উঠতায়, দৌড়াইয়া লইয়া বেহেশতো যাইতো। আমরা তো কুনু সুরত বাজার থাকি কুনু সুরত ঠেলাই ঠেলাই লইয়া আইয়া ইমাম সাব আইয়া আল্লাহু আকবার। এরলাগি এইন কইলা, আইলাম বেহেশতো। ই বুরাকে কইরা, আইজ তো আমারে নেওয়া অইতো নায়। বুলে, কেনে? আর আল্লায় তো দেখরা, আল্লায় সামিউম, জুরে কও, সামিউম বাসির। আল্লায় হুনরা, আল্লায় হুনইনও দেখইনও, আর তখন হুনরা দেখরা, কইরাম, আল্লার মজা লাগের। আমারে নিতা নায় অউ কারণে, কারণ আমার থাকি তো স্বাস্থ্য বালা এনতানোর, দেখতেও সুন্দর, আর কি যার খুশবু মারছইন এক একজনে, না নি? আল্লাহ রাব্বুল আলামিনে অর্ডার দিলাইলা, "ও জিবরিল, ও এনেও তুমি গছিলাও।" কও না সুবহানাল্লাহ। এনে আমি গছিলাইলাম, এইনু আমার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে লইয়া আজকে মক্কা ছাড়িয়া যাইবা মদিনাত। মদিনাত থাকি ওবায় ঘুরি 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 যাইতে যাইতে কুহে তুরো যাইবা। এর বাদে ইনো বাজে বউত জাগা আছে, সারা ঘটনা কইতাম না। এর বাদে মসজিদে আকসাত যাইবা, মসজিদে আকসাত যাওয়ার বাদে চেঞ্জ অইবা। এক এক ধাপ বাদে খালি চেঞ্জ। হযরত জিবরিলে ফরমাইন, আমি আল্লার কসম করি কইয়ার, ওয়াল্লাহ, সৌদি আরবর কসম নায়, আর পাকিস্তানির কসম নায়। সৌদির আছলাইন কেউ ইনো, আল্লাহ কা কসম, খুদা কি কসম, আরে মিছা মাতরা। আর সৌদি দেখবা, ওয়াল্লাহ, তাল্লাহ, বিল্লাহ, দূর, মিছা মাতরা। কইন, "ওয়াল্লাহি, আমি আল্লাহর কসম করি কই, কিছু সময় আগে আমি দেখলাম এটা বড় সুন্দর নায়, কুন্তা নাই, স্বাস্থ্যপত্র নাই, এখন চাইয়া দেখি ইশারার চাইতেও আল্লায় তানে সৌন্দর্য দিলাইছইন।" বুরাক লইয়া আমি আইলাম। বুরাক লইয়া আমি আইলাম, আইয়া উম্মে হানি, রাসূলুল্লাহর এক বইন, হযরত আলীর বইন, উম্মে হানির ঘরো আমি বইলাম। উম্মে হানির ঘর এখন বা অইদ্য যারা হজো গেছইন, উমরাত গেছইন, উম্মে হানির ঘর ভাঙ্গিয়া মতাফর ভিতরে মানে তোয়াফ যেন করইন, অখান বড় করা অইগেছে। আগে যারা আমরা গেছি, আমরা গিয়া পাইছি উম্মে হানির ঘরো যেন বুরাক বান্ধিছিলা, অউ জাগাটা চিন আছিল। সুবহানাল্লাহ। সব চিন ভাঙ্গিলাইছে, ওয়াহাবি বাদশা, ই চিনটা আছিল। তো পাকিস্তান, ভারত, ইন্ডিয়ার উলামা বা বাংলাদেশর উলামায়ে কেরাম গেলে আসর বাদে উম্মে হানিত বইতা আর খানায়ে কাবার বায় চাইতা আর তসবি পড়িতা। কারণ রাসূলুল্লায় ফরমাইন, সহি রওয়ায়াত, আল্লাহর ঘরো ডেইলি 120টা রহমত আল্লায় নাজিল করইন, 120। 60، وقال النبي صلى الله عليه وسلم، 60 للطائفين و40 للمصلين و20 للناظرين. আমার নবী ফরমাইন, ও আমার উম্মতর দল, আমার আল্লাহ রাব্বুল আলামিনে আল্লাহর ঘরো ডেইলি 120 রহমত নাজিল অইতে আছে। সুবহানাল্লাহ না? 60 للطائفين, যারা আল্লাহর ঘর তোয়াফ কররা, তারার লাগি 60, আলহামদুলিল্লাহ। আর যারা নমাজ পড়রা, তারার লাগি 40। 60-এ 40-এ 20, না নি? 100 নি? আল্লাহ, অঙ্ক পাউরিলাম নি আমি? 60-এ 40-এ 100, রইল কত? 20। ও আমার নবীয়ে ফরমাইন, যারা তোয়াফ করতে করতে হেরান অইগেছইন, হেরান অইয়া নফল নমাজ পড়ছইন, নফল নমাজ পড়ার বাদে হেরান অইগেছইন, এর বাদে অউভাবে আল্লাহর ঘর বায় চাই লইছইন, আল্লাহ, এরারেও 20 নেকি। 20 للناظرين। এর লাগি আমরাও পাইছি, পাকিস্তান, ভারত, আমরার উলামায়ে কেরাম, বড় বড় মুহাদ্দিসিনে কেরাম, মুফতিয়ানে এজাম অকল, মুফাসসিরিনে কেরাম অকল, আসর বাদে উম্মে হানির ঘরো বইয়া বাবে আব্দুল আজিজ গেইটর বাউ সাইডে আল্লাহর ঘর বায় চাইতা আর চকুর পানি ফালাইতা। অউ হাদিসর ব্যাখ্যাত কুনু কুনু মুহাদ্দিসিনে লেখছইন, কুনু কুনু বুজুর্গ অকলেও কইছইন, আল্লাহর ঘর বায় অলা চাই রইতা, যতক্ষণ পর্যন্ত চকুর পানি পড়ছে না, ততক্ষণ চাই রইতায়। যত বেশি চাইবায়, তত চকুর পাওয়ার আল্লায় বাড়াই দিবা। উম্মে হানির ঘরো বান্ধিছইন। হাদিস শরীফো আছে, মিশকাত শরীফো হাদিস আছে। মিশকাত আছে তো, জানি? জি, আছে। মেরাজর বাবতে কইন যে। মিশকাত শরীফো হাদিস আছে যে হুজুরে ফরমাইন যে, "আমি উম্মে হানির ঘরো ঘুমন্ত আছলাম।" কুনু রওয়ায়েতো আমি মসজিদর আঙ্গিনার মাঝে, অউ যে আমরা কই না নি, মসজিদর কিতা? আকসালা। অগুরে আঙ্গিনা কয়। অনো আছলাম। দুইও হাদিস সহি। إذا تعارضا تساقطا, যখন হাদিসো তাআরুজ বাধে, অইন্য হাদিসে তাআরুজ ভাঙ্গি দে। উম্মে হানির ঘর যেখান, অখানো মসজিদর আকসালা। জুরে কও সুবহানাল্লাহ, দুইও হাদিস ঠিক। হুজুরে ফরমাইন, আমি এশার ইমামতি করি। এশার ইমামতি করার বাদে উম্মে হানির ঘরো আমি গি ঘুমাইছি। হযরতে জিবরিল আলাইহিস সালাম বুরাক লইয়া বান্দিয়া আইছইন, আইয়া দেখইন আমি ঘুমো। হুজুরর ঘুম আইছে, ঘুমাইরা। বুখারী শরীফর রওয়ায়াত, হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমি ফজরর আজান দিছি মসজিদে নববীত। কই? আজান দেওয়ার লগে লগে আল্লাহর হাবিব হুজরা মুবারক থাকি বারইছইন, বারইয়া সুন্নত পড়ছইন। কুনুদিন হুজুর সুন্নত পড়িয়া বারইছইন, কুনুদিন অনো পড়ছইন। হুজুর হুজরা মুবারক থাকি বারইছইন, বারইয়া হেলাইন দিছইন। হেলাইন দেওয়ার বাদে ঘুম আইছে, ঘুম আইলে খখলাইন নি? হুজুরে খখলাইরা। হযরতে বিলালে ফরমাইন, বিলাল রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমি আকামত দিলাম, আল্লাহু আকবার, আল্লাহু আকবার কইয়া কইয়া কইলাম, "قد قامت الصلاة، قد قامت الصلاة، الله أكبر، الله أكبر، لا إله إلا الله।" বিলালে ফরমাইন, আল্লাহর কসম, আল্লাহর হাবিব ঘুম থাকি উঠিয়া আইয়া ইমামতি করিলাইলা। সুবহানাল্লাহ নাই? এর অর্থ অইলো নবী, আমরার নবী, জনাবে রাসূলুল্লাহ ঘুমাইলে অজু যায় না, আর আমরা ঘুমাইলে সোনার চান্দ অজু রইন না। হযরতে জিবরিলে ফরমাইন, আমি গিয়া দেখি হুজুর ঘুমাইরা। এখন আমি চিন্তা করলাম, আল্লাহর হাবিবরে যুদি আমি এখন চালাই, জাগাই, আর আল্লাহর হাবিবর কষ্ট অয়, তে আল্লায় যুদি কইন, "তুমারে কইছলাম নি ঘুম থাকি তুলতায়?" কত বিপদ, এই মুসিবতো পড়ছইন। অউ জিকাইলা, "আয় আল্লাহ," জিবরিলে, "আয় আল্লাহ," শরফুল মুস্তফাত আনছইন, "আয় আল্লাহ, আমি আপনার অর্ডার মতো বুরাক লইয়া আইলাম, براق لے کر جبریل آمد۔ براق لے کر جبریل آمد، সামনে হইলেন খাড়া। নবী আমার ছিলেন গো তখন সাজিদাতে বায়তুল্লাহ।" ই অইন্য রেওয়ায়াত। জিবরিলে ফরমাইন, "ইয়া আল্লাহ, আপনার হাবিব ঘুমো, আমি কিতা করতাম?" লগে লগে আমার আল্লায় ফরমাইন, হাদিসে কুদসি, কোরআন শরীফ নায়। قال الله تبارك وتعالى: يا جبرائيل، قبل قدميه وقال: إن الله اشتاق إلى لقائك يا رسول الله، يا رسول الله. জোরে। يا رسول الله، يا حبيب الله، يا، জোরে। الله، يا حبيب الله. ও সাহাব অকল, ইয়া রাসূলুল্লাহ কইলে সওয়াব অয় না আযাব অয়? দলিল দেই। عن معاذ بن جبل رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: ذكر الأنبياء من العبادة وذكر الصالحين كفارة للذنوب. সুবহানাল্লাহ। হুজুরে ফরমাইন, ذكر الأنبياء من العبادة, আম্বিয়ায়ে কেরামর আলোচনা, আম্বিয়ায়ে কেরামর জিকির, আম্বিয়ায়ে কেরামর কথা মাতলেউ ইটা অইলো ইবাদত। وذكر الصالحين كفارة للذنوب, আর আউলিয়ায়ে কেরামর আলোচনা করলে যত করবায় তত খালি গুনা কমতে থাকবো। এর লাগি ইয়া রাসূলুল্লাহ অইলো রাসূলুল্লাহর জিকির। জোরে কউক্কা, ইয়া রাসূলুল্লাহ। জোরে। يا رسول الله، يا حبيب الله، يا رسول. আমার মনে হয়, আলহামদুলিল্লাহ, আল্লায় আমরারে বরকত দিছইন, হাছাইন না? না, আপনারা সামনে কিছু, কিছু জাগা আরো কিছু মানষরে দেওয়া যাইবো, পিছন থাকি হরিয়া আইউক্কা, সামনে আরো আগুয়াই যাউক্কা, তো ফায়দা অইবো দুই জিনিস। এক ফায়দা অইলো যে মাঝে তাইন বইতা নায় আইয়া, আর গরমও লাগবো, হাছানি না? না, এর লাগি আপনারা সামনে আইউক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা সাইয়্যিদিনা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। আমরা জানি আছো গো নবী মদিনায়, তোমরা জানি আছো গো নবী মদিনায়, কাল হাশরে আমরারে নিতরাইবায়। আল্লাহুম্মা সাল্লি মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ ওয়া আলা আলি হইতাম যদি মদিনার ওই বুলবুলি, আমরা হইতাম যদি মদিনার ওই বুলবুলি, উড়িয়া যাইয়া কইতাম কত প্রাণ খুলি। আল্লাহুম্মা মুহাম্মাদ ওয়া আলা সাইয়্যিদিনা। তো মুহতারাম হাজিরিনে কেরাম, হযরতে জিবরিল আলাইহিস সালামে আল্লাহরে জিকাইলা, "আল্লাহ, আপনার হাবিব ঘুমো আমি কিতা করতাম?" আল্লায় ফরমাইন, "ইয়া জিব্রাইলু কাব্বিল কাদামাইহি, আমার নবীর কদমো তুমি জিবরিলে চুমা লাগাও।" শুধু চুমা নায়, চুমা লাগাও আর কও, "ইন্নাল্লাহা ইশতাকা ইলা লিকাইকা ইয়া রাসূলুল্লাহ।" চুমা লাগাও আর কও, "আল্লাহ রাব্বুল আলামিনে, ইয়া রাসূলুল্লাহ, আল্লাহ আপনার লাগি অপেক্ষা কররা, আপনার মোলাকাতর লাগি। ইন্নাল্লাহা ইশতাকা ইলা লিকাইকা ইয়া নবিয়াল্লাহ।" ইয়া রাসূলুল্লাহ, আপনার মোলাকাতর লাগি আল্লাহ রাব্বুল আলামিনে অপেক্ষা কররা। সুবহানাল্লাহ কইতাইন না, না? হুজুরে ফরমাইন, আমি ঘুম থাকি উঠলাম, উঠার বাদে আমি জমজমর কূপো গেলাম, ইনো গিয়া হুজুরর অপারেশন এগু অইলো। জীবনে হুজুরর চাইরবার অপারেশন অইছে সিনা চাক, চাইরবার। আল্লাহর হাবিবে ফরমাইন, আমি দেখলাম আমারে জমজমর কূপর কান্দাত জিবরিলে আরাম ফরমানি লইছইন। আমার বুকখান খুলা অইলো, খুলিয়া ভিতর থাকি সারা জমজমর পানি দইলা, আবার ঢুকাইলা, সিলাই করলা। আল্লাহর কসম রে, ও আমার উম্মত অকল, উফ শব্দখান আমি কইলাম না। আমরা অপারেশন করা লাগে, কিতা করা লাগে, বেহুশ করা লাগে না, না? অউ অইলা আমরার নবী, আর আমরা অইলাম বেহুশ করার বাদে হুশ আয়, ও কেউরর আয় না। আর আমার নবীয়ে ফরমাইন, আমি দেখলাম তাইন আমারে অপারেশন করলা, কাটিলা, বার করলা, দইলা, এর বাদেও সিলাই করলা, আমি উফ শব্দ কইলাম না। ই অউ নবী বা। শরফুল মোস্তফা কিতাব বার করলে মিলে। আর মাদারিজুন নবুয়ত কিতাবর মাঝে ই ঘটনা আছে। ঘটনাটা অইলো এই, আব্দুল মুত্তলিবে ফরমাইন, ই নবীর শান কইয়ার। আব্দুল মুত্তলিবে ফরমাইন, কুনতু লাইলাতাল বিলাদাতি ইনদাল কাবাতি ফালাম্মা মাদা নিসফুল লাইলি রাআইতুল কাবাতা মালাত ইলা মাকামি ইব্রাহিমা। কিতা অইছে? আমি দোয়া করিলে আর, আমি দোয়া করিলে আমি 1 ঘন্টা অইগেছে। এখন দোয়া করিলে আর আপনার মুআজ্জাজ মেহমান অকলরে আনউক্কা চাই। দোয়া করিলে, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, আস্তাগফিরুল্লাহ। বউক্কা আপনারা, দোয়া করি দিব। একজন দিতে পারতো না, দোয়া শেষ আগে না অইলে। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি। ولا حول ولا قوة إلا بالله العلي العظيم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. মাওলানা মারজান সাবরে লইয়া আইউক্কা, কারণ আমার ই বেটা আপনারা চিনইন, আমার ফুলতলি সাব কিবলার কলিজার টুকরা, লখতে জিগর, প্রিন্সিপাল সাবর সাহেবজাদা, বেটার বয়ান খুব সুন্দর। মারজান সাবরে আনিলাউক্কা। আর আমি অনুরোধ করমু আপনারারে, আমি 5 মিনিট সময় নিরাম। আপনারা কউক্কা চাই আমার আওয়াজ মনো আছে আমি কানো আটকিছি। ই কথাটা হুনতা নি? যে এবারত পড়ছি, এবারতটা অইলো এই, সময় না, আপনারা সারা ওয়াইজ অকল, সারা ওয়াইজ অকল। তে পুরা করার আগে আমি একটা কই তো হুনবায় না দিবাগি। পুরা করতাম তো, আত তুলা মারো। আমার কথা হুনবায় নি? ওকে, বও, মাশাআল্লাহ, তে আমি পুরা করমু। আপনারা কউক্কা চাই, ই মাদ্রাসা ইখান আল্লাহর নবীর ঘর কিনা? ঘর। তে ই মাদ্রাসাত কউক্কা চাই, মা বাফর মাগফিরাত, যারার মা বাফ নাই, আমি ওয়াজ করমু কিন্তু কইছি, যাইতাম নায়। মা বাফ যারার নাই, মা বাফর মাগফিরাতর লাগি একজন আশিকে রসুলুল্লাহ খাড়া অইয়া কউক্কা যে আমার মা বাবার লাগি আমি অত দান করমু মাদ্রাসাত। দেখি কে খাড়া অয়, খালি ওয়াজ হুনাত আইছো। একজন আশিক দেখি যে খাড়া আছে। একজনও নাই। মাশাআল্লাহ, আপনে কত দিবা জনাব? খাড়া অউক্কা আপনারা। কত দিবা আপনে? আপনে? 1000 দিলা, আল্লায় দিবা। দিলা 1000। আমার মুরব্বি সাবর নাম কিতা? অউ এলাকার নি? গ্রামর নাম? পূর্বপাড়া। পশ্চিম পাড়ার নাই তো কেউ, খালি আপনে একলা। জনাব নুরুল ইসলাম সাব, পূর্বপাড়া, 1000 টেকা দিবা, জুরে কউক্কা মারহাবা। তুমরা তান রঘু বন্ধ করো, আমি কইমু কালো চালাইবায়। জনাব নুরুল ইসলাম সাবে দিবা 1000 টেকা। ভাই, আপনার নাম কিতা? রকিব আলী। কোন পাড়া? রাঘবপুর, দুই গাঁও উঠি গেছইন। রকিব আলী সাবে।